రేయ్ భూపతి, ప్రతిరోజు సూర్యుడు ఉదయించటం ఎంత నిజమో రేపు నేను ఆ భూమిని దున్నటం కూడా అంతే నిజంరా. రేయ్ భూపతి, ప్రతిరోజు సూర్యుడు ఉదయించటం ఎంత నిజమో రేపు నేను ఆ భూమిని దున్నటం కూడా అంతే నిజంరా. రేయ్ భూపతి, ప్రతిరోజు సూర్యుడు ఉదయించటం ఎంత నిజమో రేపు నేను ఆ భూమిని దున్నటం కూడా అంతే నిజంరా. ఎక్కడికి మీరు వెళ్ళేది? ఎంతకాలం ఈ ఊరంతా నా లెక్కలో నడిచింది. ఇప్పుడు ఆ ఈరిగాడు నా లెక్క తారుమారు చేస్తా ఉంటే సొత్తా ఊరుకోమంటావా? అన్ని పిచ్చి కుక్కలు కలిసినట్టు కాల్ చేస్తాను. నేను మిమ్మల్ని వెళ్ళేవను. వైఫ్ లేనా లైఫ్ అంతా మీకే సేవ్ చేశాను. ఇప్పుడు మీరు షార్ట్లు వెళ్తే మళ్ళీ తిరిగారు బావగారు. ఈరన్నా, కోడిపోట వినపడలేదా? ఈరన్నా, తూరుపేపు ఎర్రబడింది, కనబడలేదా? అమ్మా, పోతే అందరం పోదాం, అంతేగాని ఇంకా మనకి పిరిగి బతుకొద్దురా. ఇంతసేపు మా అయ్య పేరు చెప్పి నా కాళ్ళు కట్టేస్తావేమో అని భయపడిపోయాను. మీ అయ్య ఇక్కడే ఉన్నాడు బాబు. అమ్మా, రోజు చూస్తానే ఉన్నాడు బాబు. ఏమిటి అయ్యా? ఇదిగో చూడు, ఇక్కడ ఈ అయ్య ఇంకా ఈ బొట్టులో బతికే ఉన్నాడు. ఈ బొట్టుండాల్సింది ఇక్కడ కాదు, నీకు. ఏమిటమ్మా ఇది? ఇది కుంకుమ బొట్టు కాదు బాబు. ఎర్రమట్టి బాబు. అమ్మా, ఆ సూరన్న కొడుకు ఈ ఈరన్న ఈరుడైతే నువ్వు వెళ్ళి ఆ భూమి దున్నాలి. దున్నుతానమ్మా, ఆ భూమిని దున్నుతాను. దున్నటమే కాదు, ఇంతకాలం నీ గుండెల్లో దాచుకున్న ఎర్రమట్టిని ఊరందరికీ పంచుతానమ్మా. నీ సాయంగా మనిషి వచ్చినా గొడ్డు వచ్చినా ఊరు ఊరంతా తగలబెట్టేస్తాడు. ఆడు ఎంత మందిని పొట్టనట్టుకున్నాడు, నిన్ను చంపేస్తాడు. చూసావురా, భూపతి కోపం వస్తే ఊళ్ళో జనానికే కాదు భూమికి కూడా వణుకుపడుతుంది. మనిషి తెగించి తెగువ చూపితే భూపతుల గతే కాదు, చరిత్ర గతే మారిపోతుంది. అది నీకు చూపించడానికే నేను ఇక్కడికి వచ్చాను. ఎక్కడికి? నీ బాబు దున్నే నేల దగ్గరకా? అయితే నువ్వు తిన్నగా నీ బాబు దగ్గరికే వెళ్ళిపోతావు. నీకంత ధైర్యమే ఉంటే చంపరా, చంపు. అమ్మాయి గారు, మీరు ఇక్కడే ఉండండి. చూస్తారేంద్ర, వాళ్ళిద్దరిని అక్కడే పాతేయండి. ఇవన్నా నాదంటూ చారెడ్ నీరు సాగు చేసిన రోజే మన పెళ్లి రోజున్నాం. మరి మన పెళ్లి జరగాలి కదా. అమ్మాయి గారు, ఈ భూదేవి సాక్షిగా కష్టంలోనైనా సుఖంలోనైనా ప్రాణం ఉన్నంత వరకు మన ఇద్దరం కలిసే ఉంటాం. ఈ మట్టిని నా నుదుట బొట్టుగా పెట్టి వీరన్నా. అమర వీరుల రక్తంతో తడిసి పునీతమైన ఈ మట్టి సాక్షిగా మనిద్దరం ఈ రోజు నుంచి భార్యాభర్తలం. అలా చూస్తారేరా, వాళ్ళిద్దరిని అక్కడే పాతేయండి. పొడిమి తల్లి సాక్షిగా చేసుకునే పెళ్లికి మీరే పెద్దలు. మీ ఆడపడుచు సుమంగళిగా ఉండాలని నన్ను దీవించండి అన్నా. మేం పాపిట్టోళ్ళం, మా చేతులతో మిమ్మల్ని అట్టా దీవించాలమ్మా. మీరు సుఖంగా ఉండాలి. సుఖంగా ఉండండి అమ్మా, సుఖంగా ఉండండి, సుఖంగా ఉండండి. సుశీల, మేడి పట్టుకో.